بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަދި އަނެއްކާވެސް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ޢާއްމު ފޮތުގެ ތަފްސީރުގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން. އަދި މިރޭގެ އަޅުގަނޑުމެންނާ އެކީގަ މިވަނީ ސޫރަތު ތަކްވީރުގެ 23 ވަނަ އާޔަތުން ފެށިގެން. އަދި މި އާޔަތުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ولقد رآه بالأفق المبين. ހަމަ ކަށަވަރުން، އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު، ފާޅުވެގެންވާ އުދަރެހުން އެކަލޭގެފާނު، އެބަހީ ޖިބްރީލްގެފާނު ދެކެވަޑައިގަތެވެ. އަދި މި އާޔަތުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަސްލު ސޫރައިގަ އުދަރެހުން ފެނިވަޑައިގެން ކަން. އެކަމުގެ ޚަބަރު ﷲ ތަޢާލާ މި އާޔަތުގަ މި ދެއްވަނީ. އާދެ، ﷲ ތަޢާލާ ޙަޤީޤަތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ކީރިތި ޤުރުއާން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ﷲ ތަޢާލާ އިއްވެވި ވަޙީއާގެން އެކަލޭގެފާނު މައްކާގެ އެކަލޭގެފާނުގެ ރަށުގެ އަހުލުވެރިންގެ ގާތަށް ވަޑައިގެން އެ ވާހަކަތައް އެކަލޭގެފާނަށް ﷲ ތަޢާލާ އިއްވި ވަޙީގެ ވާހަކަތައް އެ ޚަބަރުތައް އެބައިމީހުންނަށް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވަން ފެށުމުން އެމީހުން އެތަކެއްޗަށް އިންކާރު ކުރަމުންދިޔަ. އެބައިމީހުން ބުނަމުންދިޔައީ، އެކަލޭގެފާނުގެ ޚިޔާލަށް އައި ވާހަކަތަކެކޭ، އެކަލޭގެފާނަށް ފެނުނު ޚިޔާލީ ކޮންމެވެސް އެއްޗެއް އެކަލޭގެފާނަށް ބަޔާންކޮށްދިން ވާހަކަތަކެކޭ، ހަގީގަތެއް ނެތް ވާހަކަތަކެކޭ ނުވަތަ ޖިންނީންތަކެއްގެ ފަރާތުން ޖިންނި ޝައިޠާނުން އެކަލޭގެފާނަށް ދަސްކޮށްދޭ އެއްޗެހިތަކެކޭ. އެފަދައިން އެބައިމީހުން އެކަލޭގެފާނަށް ތުހުމަތު ކުރަމުން ދިޔައީ އެކަލޭގެފާނު އެ ވާހަކަތައް ބަޔާންކޮށްދޭން ފެށީމަ. އެހެންނަސް، ދެން ﷲ ތަޢާލާ އެކަމަށް އިންކާރު ކުރައްވާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނަށް ފެނުނު ކޮން ފަރާތެއްކަން ފެނުނީ، ކޮން ތަނަކުންކަން ފެނުނީ، އެހެން ނޫންތޯ؟ ولقد رآه بالأفق المبين. ޖިބްރީލްގެފާނު ފެނިވަޑައިގަތްކަން ﷲ ތަޢާލާ އެވީ ޚިޔާލެއް ނޫންކަން ނުވަތަ ޖިންނި ޝައިޠާނު ނޫންކަން އަދި އެ ހަގީގަތެއްކަން މި ބަޔާންކޮށްދޭން. އެކަލޭގެފާނަށް ފެނުނޭ ޖިބްރީލްގެފާނު ހަގީގަތުގަ ވެސް، އެހެން ނޫންތޯ؟ އާދެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެއްވެސް ޝައްކެއް ނެތިވެ، ފާޅުކޮށް މި ފެނުނީ ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެއީ އިރުމަތީ ފަރާތުން އެއްވެސް ޝައްކެއް ނުވާ ގޮތަށް ހަމަ އެކަން ﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ. ولقد، ހަމަ ކަށަވަރު، މާނައަކީ ކަށަވަރު ކުރައްވާ، رآه بالأفق المبين. ފާޅުވެގެންވާ އުދަރެހުން އެކަލޭގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެންނެވި ކަމަށް. އާދެ، ހަމަ އެގޮތަށް އަޅުގަނޑު ކުރީ ޕްރޮގްރާމްތަކުގަވެސް މި ވާހަކަ ދައްކާފަވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމަޔަށް ވާކަމަށް 600 ވަރަފުޅު ނުވަތަ ފިޔަފުޅު އެކަލޭގެފާނަށް ވާކަން އަޅުމެން ހަމަ ކުރީގެ ވާހަކަ ދައްކައިފިން. އަދި ޖިބްރީލްގެފާނުގެ ބާރުފުޅު ގަދަކަމާ އެކަލޭގެފާނަކީ ވަޙީގެ މަލާއިކަތާ ވުމުން ﷲ ތަޢާލާ އެކަލޭގެފާނު ޚާއްޞަ ކުރައްވާފަވާ ކަން އެ ވާހަކަތައް އަޅުމެންނަށް ހަމަ އަޑުއިވިގެން ހިނގައްޖެ. ދެން އެއަށްފަހުގަ މި ސޫރަތުގެ 24 ވަނަ އާޔަތުގަ ﷲ މި ވަޙީ ކުރައްވަނީ، وما هو على الغيب بضنين. އަދި ޣައިބުގެ ކަންތައްތައް ފޮރުވާ ހިފަހައްޓާ ބޭކަލެއް ކަމުގަ އެކަލޭގެފާނު އެބަހީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއް ނުވޭ. އެހެން މީވެސް ހަމަ އެމީހުން ދައުވާ ކުރަމުން ދިޔަ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް އިއްވަވާ ވަޙީ އެމީހުންނަށް ފޯރު ނުކޮށްދޭ ކަމަށް ވެސް. އެ ފުރަތަމަ ވަޙީއަށް އިންކާރު ކުރި. ދެން އެކަލޭގެފާނު އަމިއްލަ މިސާލަކަށް ވަޙީ އިއްވެވޭ ކަމުގަ ވެއްޖެއްޔާ، ވަޙީ ވެސް ފޮރުވާ ކަމާ، ސިއްރު ކުރާ ކަމާ، ބަޚީލް މާނައަކީ ފޮރުވާ، ދަހިވެތިކަން ބޮޑު. އެކަހަލަ ގޮތަކަށް މި މީހުން މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަކުރަނީ. ﷲ ތަޢާލާ އޭގެ ރައްދު މި ދެއްވަނީ، وما هو على الغيب، ޣައިބު ކަންތައްތައް ފޮރުވާ، އެކަލޭގެފާނަށް އިއްވޭ ވަޙީ ފޮރުވާ ހިފަހައްޓާ ބޭކަލެއް ކަމުގަ އެކަލޭގެފާނު ނުވޭ. ތިދެންނެވިހެން، މި އާޔަތުގަ ﷲ ތަޢާލާ މި ވަޙީ ކުރަނީ އެކަލޭގެފާނަކީ ޣައިބުގެ ކަންތައްތަކާ މެދުގަ، މާނައަކީ ﷲ ތަޢާލާ އެކަލޭގެފާނަށް މި އަންގަވާ ޣައިބުގެ މި ޚަބަރުތައް، ވަޙީ މި ކަންތައްތަކާ މެދުގަ ދަހިވެތި ބޭކަލެއް ނޫން. އެކަލޭގެފާނަށް އިއްވާ ތަކެތި އެކަލޭގެފާނު އެބަ ބަޔާންކޮށްދެއްވަ. އެހެން ނޫންތަ؟ އެ މައްކާގެ އެކަލޭފާނު ގައުމުގެ އަހުލުވެރިންނަށް މީސްތަކުންނަށް އެ ބަޔާންކޮށްދެއްވޭ އެކަލޭފާނު އެބަ. މި ޢިލްމުވެރިން މިތަނުގަ ދެ ޤިރާއަތެއްގެ ވާހަކަ ގެންނަވާ. އެހެން ނޫންތޯ؟ ޟާދް ބިޟަނީން، ޟާދް. އޭގެ މާނައަކީ އެއިން ފައިދާ ކޮށްދެނީ އެކަލޭފާނަކީ، އެކަލޭފާނަށް އިއްވާ ވަޙީ ފޯރުކޮށްދޭ ބޭކަލެކޭ، ދަހި ހިފަހައްޓަވާ ފޮރުއްވާ ބޭކަލެއް ނޫނޭ. ދެން މި ޟާ، އެހެން ނޫންތޯ؟ وما هو على الغيب بضنين. މި ޟާ، މި އަކުރާއެކު މި ކިޔޭ ލަފްޒުން ދޭހަކޮށްދެނީ އެކަލޭފާނަކީ ޣައިބުގެ ޚަބަރުތައް އެކަލޭފާނަށް އެ ފޯރުކޮށްދޭ، ﷲ ތަޢާލާ ފޯރުކޮށްދެއްވާ ވަޙީއާ މެދުގަ ތުހުމަތު ކުރޭ. އެކަލޭފާނަކީ ދޮގު ހަދާ ބޭކަލެއް ކަމަށް ތުހުމަތު ކުރެވޭ ބޭކަލެއް ނޫނޭ އެކަލޭފާނު. މައްކާ މުޝްރިކުން ދިޔަ ތުހުމަތު ކުރުން. އެކަން ﷲ ތަޢާލާ މިވަނީ ނަފީ ކުރައްވާފަ މި އާޔަތުގަ. އާދެ، އެހެން އަސްލު ކީރިތި ޤުރުއާނުގަ އެބަހުރި، މިސާލަކަށް ކުރީގެ ބައެއް އާޔަތްތަކުގަވެސް ނުވަތަ އަންނަ، وما صاحبكم بمجنون. ކަލޭމެންގެ ޞާޙިބާ، ކަލޭމެން އެ ދަންނަ، މާނައަކީ ތިޔަބައިމީހުންގެ ތެރޭގަ އުޅޭ ބޮޑުވި މީހާއަކީ މޮޔައެއް ނޫނޭ، ބޭކަލަކީ މޮޔައެއް ނޫނޭ. އޭގެ މާނައަކީ އެމީހުން ދަންނަ، އެމީހުން ދަނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އައްޞާދިޤުލް އަމީން، ތެދުވެރި އަމާނަތްތެރިޔާ. އެމީހުން ލަޤަބު ދީފަ ވަނީ އެކަލޭފާނުގެ ތެދުވެރިކަމާ އަމާނަތްތެރިކަމުގެ ސަބަބުން. އެގޮތަށް އެކަލޭފާނަށް ލަޤަބު ދީފަ ވަނީ. އެހެން ނަމަވެސް އެއްކެ މި ވަޙީގެ ޚަބަރާއިގެން އައުމުން އެބައިމީހުން އީމާން ނުވި. އެބައިމީހުން އީމާން ނުވި. ދެން އެކަލޭފާނަށް އެކި ނަންނަން، އެކަލޭފާނަކީ މޮޔައެކޭ، އެކަލޭފާނަކީ، މާނައަކީ، އެކަލޭފާނު ކައިރިން އެ ވަޑައިގަންނަވަނީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ޖިންނިއެކޭ، އެކަލޭފާނު ހީފުޅުވާ ގޮތެކޭ، ޝައްކުވާ ގޮތެކޭ. މިހެން ގޮސް އެއްކެ ވަޙީއާ މެދު ނުދައްކާ ވާހަކައެއް ނެތް. އެހެނަސް އެއްކެ އެމީހުން އެ ކުރީގަ އެކަލޭފާނު ވަރަކީ މޮޅު ތެދުވެރި އަމާނަތްތެރި ބޭފުޅަކު ނެތް. އެހެންނޫންތޯ؟ އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާފަ ވަރަށް ފުރިހަމަ. ﷲ ވަޙީ ކުރައްވަނީ، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. لقد جاءكم رسول من أنفسكم، ތިޔަބައިމީހުންގެ ތެރެއިން ތިޔަބައިމީހުންގެ ގާތަށް، މާނައަކީ ތިޔަބައިމީހުންގެ ތެރޭގަ އުޅެ ބޮޑުވާ، ތިޔަބައިމީހުންގެ ތެރޭގަ އުޅޭ މީހެކޭ މީ. لقد جاءكم رسول من أنفسكم عزيز عليه، ވަޑައިގެންފިޔޭ ތިޔަބައިމީހުންގެ ތެރެއަށް، عزيز عليه ما عنتم، ތިޔަބައިމީހުންނަށް ދަތިވެ އުނދަގޫވާ ކަމަކީ އެކަލޭފާނަށް ބޮޑު ފުޅުކަމެއް، އެކަލޭފާނަށް ބޮޑުވާ ކަމެކޭ، މާނައަކީ މުއުމިނުންނަށް ބޮޑު ކަމެއް، މާނައަކީ އުނދަގޫވާ ކަމެއް، ދަތިވާ ކަމެއް އެކަލޭފާނަށް އެއީ ބޮޑު ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެން މި އުޅޭއިރުގަ، މިސާލަކަށް އަޅުގަނޑު ވަރަށް ބޮޑު ކަމަކާ މެދު ހާސްވެގެން ކަންބޮޑުވެގެން މި އުޅެނީ. އެހެން ވިއްޔާ މިސާލަކަށް ބައެއް އަނެއް މުސްލިމަކަށް އޭނަ އެފަދަ ކަމެއް ކުރިމަތި ނުވަންޏާ އޭނަ އަޅައެއް ނުލޭ. އެހެނަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަކުރައްވަނީ މުއުމިނުންނަށް އެހެން ދިމާވާ ބޮޑެތި ކަންތައްތަކަށް އެކަލޭފާނު އެކަމަށް ކަންބޮޑުވެވަޑައިގަންނަވާ ބޭފުޅެއްކަން އެކަލޭފާނަކީ. عزيز عليه ما عنتم حريص عليكم، މުއުމިނުންގެ މައްޗަށް ރައްކާތެރިވެވަޑައިގެން އެބައިމީހުންނަށް ހެޔޮ ކަންތައްތަކެއް ބަޔާންކޮށްދެއްވާ، ހެޔޮމަގެއް އޮތިއްޔާ އެމަގު އެބޭކަލުންނަށް، އެ މުސްލިމުންނަށް ދައްކަވާ ބޭކަލެއްގެ ގޮތުގަ ﷲ ތަޢާލާ އެ ސިފަކޮށްދެއްވަނީ. އެހެން މި މީހުންގެ މި ވާހަކަތައް އަސްލު އެބައިމީހުންގެ ހަސަދައިގެ ސަބަބުން އެބައިމީހުން އީމާން ނުވި. ހަމަ އެގޮތަށް އެބައިމީހުން އެނގި ދަނޭ. އެމީހުން ދަނޭ، އެމީހުންގެ ތެރޭގަ އުޅުއްވި ބޭކަލެއް އެކަލޭފާނަކީ، އެކަލޭފާނުގެ އަމާނަތްތެރިކަމާ، ހަސަބާ، ނަސަބާ، މި ހުރިހާ ކަމެއް އެބައިމީހުން ދަންނަ ބޭކަލެއް. އެހެންނަމަވެސް އެބައިމީހުން އީމާން ނުވި. އާދެ، ތިދެންނެވި އެކަލޭފާނާ ބެހޭ ގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، بالمؤمنين رءوف رحيم. އެހެން މުއުމިނުން މައްޗަށް ނުހަނު އޯގާތެރި، ރަޙުމް ކުރައްވާ ބޭކަލެކޭ އެކަލޭފާނަކީ. ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކެއް ސާސްވެ އަނެއް އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭފާނުގެ އުއްމަތުގެ މީހުން އުނދަގޫ ނުވާނެ ކަމުގަ ވާނަމަ މިވެނި ކަމެއް ތިމަން ކަލޭފާނު އަމުރު ކުރެއްވި. މާނައަކީ އުއްމަތަށް އެކަލޭފާނު ބައްލަވާ މިންވަރު އެހެން ނޫންތޯ؟ މިސާލަކަށް ނަމާދު ކުރުމުގެ ކުރިން، لولا أن أشق على أمتي لأمرتهم بالسواك عند كل صلاة. މާނައަކީ، ނުވަތަ عند كل وضوء. ތިމަން ކަލޭފާނުގެ އުއްމަތަށް އެއީ އުނދަގޫ ކަމަކަށް ނުވާ ކަމުގަ ވާނަމަ ކޮންމެ ވުޟޫއަކާ އެކީގަ ސިވާކު ކުރުމަށް އަމުރު ކުރެއްވީމޭ. އަމުރު ކުރެއްވީމު ހެއްޔޭ؟ އެކަސް އުއްމަތަށް ދަތިވެދާނެތީ، އުނދަގޫވެދާނެތީ ކަންބޮޑުވެ އެބަ. އެހެންނޫންތޯ؟ ދެން އެއަށްފަހު މި އާޔަތުގަ، މި ހަމަ 25 ވަނަ އާޔަތުގަ ﷲ މި ވަޙީ ކުރައްވަނީ، وما هو بقول شيطان رجيم. އަދި ރަޙްމަތުން ބޭރުކުރައްވާފައިވާ ޝައިޠާނެއްގެ ބަސްކަމުގަވެސް އެ ޤުރުއާން ނުވޭ. އެމީހުން ހަމަ މި ވާހަކަ މި ދައްކަވަމުން މިދަނީ އެއީ ޝައިޠާނަކު ކަމަށް، އެކަލޭފާނަށް ފެނިވަޑައިގެންނެވި ޖިންނިއެއް ކަމަށް، އެކަލޭގެފާނަކީ، މާނަޔަކީ، އެކަލޭގެފާނަކީ އެކަލޭގެފާނަށް ބާވާލެއްވުނު ވަޙީ ހިފަހައްޓާ ފޮރުވާ، އެކަލޭގެފާނު ބޭނުންވާ އެއްޗެއް އެމީހުންނަށް ބަޔާންކޮށްދެއްވާ، އެކަލޭގެފާނު ބޭނުންވާ އެއްޗެއް ފޮރުވާ ސިއްރުކުރާ މީހެއް ކަމުގަ. އެހެންމަ ﷲ ތަޢާލާ މި ހަމަ ޤުރުއާނާ މެދު އެބައިމީހުން އެ އުފައްދާ ޝައްކުތަކަށް ރައްދު ދެއްވާ މި ވަޙީ ކުރައްވަނީ، وما هو بقول شيطان رجيم، އަދި ރަޙްމަތުން ބޭރުކުރެވިގެންވާ، ﷲ އޭނަ ރަޙްމަތުން، ޝައިޠާނާ ރަޙްމަތުން ދުރުކުރެއްވި. އެ ޝައިޠާނެއްގެ ބަސްކަމުގަ އެ ޤުރުއާނެއް ނުވޭ. އެހެން ﷲ ތަޢާލާގެ ކަލާމްފުޅޭ އެއީ، ﷲ ތަޢާލާގެ ބަސްފުޅޭ، ޝައިޠާނެއްގެ ބަހެއް ނޫނޭ. އާދެ. ތިދެންނެވިހެން އެބައިމީހުން ތުހުމަތު ކުރަން އެކަލޭފާނު އެގެންނެ، އެކަލޭފާނު އަސްލު އެބައިމީހުން އެކަލޭފާނަށް އިންކާރު ކުރަމުން ދިޔައީ، އެ މައްކާގެ ބޮޑުން އިންކާރު ކުރަމުން ދިޔަ އެބައިމީހުންގެ މަކާނަތު ނުވަތަ މަޤާމް ގެއްލިގެން ހިނގައިދާނެތީ، އަނެއް އެކަލޭފާނުގެ ރިސާލަތަށް ނުވަތަ އެކަލޭފާނަކީ އެބައިމީހުން ތަބާވާ ބޭކަލަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ. އެހެންވެ އެބައިމީހުންގެ ތެރޭގަ ތިބި އެހެން މީހުން މަގު ފުރެއްދުމަށްޓަކައި އެބައިމީހުން މިފަދަ ބަސްތައް އެކަލޭފާނަށް، ޤުރުއާނާ އެކަލޭފާނާ މީސްތަކުން ދުރުކުރުމަށްޓަކައި މިފަދަ ތުހުމަތުތައް ކުރަމުން ދިޔަ. އެގޮތުން އެބައިމީހުން އެކަލޭފާނު ގެންނެވި ބަސްފުޅަކީ ޖިންނި ޝައިޠާނުން އެކަލޭފާނު އުނގަންނައިދިން އެއްޗެއް ކަމުގަ. އެހެންވެ އެކަންތައްތައް ﷲ ތަޢާލާ މި ނަފީ ކުރައްވާފަ މިއޮތީ، وما هو بقول شيطان رجيم. މި ލަޢުނަތް ލެއްވިގެންވާ ރަޙުމަތުން ބޭރުކުރެވިގެންވާ ޝައިޠާނާގެ ބަހެއް ނޫނޭ މި ޤުރުއާނަކީ، އެހެން ނޫންތަ؟ އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ އެބަވޭ، وما تنزلت به الشياطين. މި ޤުރުއާނާގެން ފައިބާފަ ނުވަތަ ޤުރުއާން ގެނެއްސަވަނީ ޝައިޠާނުންތަކެއް ނޫނޭ. އެހެން ނޫންތަ؟ ޝައިޠާނުންނެއް ނޫނޭ މި ޤުރުއާން ގެނެއްސަވަނީ. وما ينبغي لهم وما يستطيعون. އެބައިމީހުންނަށް އެކަށީގެންވާ ނުވަތަ ޝައިޠާނުންނަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ، އަދި ކުޅަދާނަވެގެންވާ ކަމެއް ވެސް ނޫނޭ މިފަދަ އެއްޗެއް ގެނައުމަކީ، އެހެން ނޫންތޯ؟ إنهم عن السمع لمعزولون. ހަމަ އެ އާޔަތުގަ މިއިންނަނީ ހަމަ إنهم عن السمع لمعزولون. ހަމަ ކަށަވަރު ޝައިޠާނުން ވަނީ ވަގަށް އަޑުއެހުމުން، ވަނީ ވަޙީ އަޑުއެހުމުން ވަކިކުރައްވާފަ. އެމީހުން އެއްކިބާ ދުރުކުރައްވާފަ. އެހެންވެ އެއީ އަސްލުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާއިގެން ވަޑައިގަތުމުން އޭގެ ކުރިން އެއްކެ އެމީހުން މި އުޑުން މަލާއިކަތް ބޭކަލުން ދައްކާ ބައެއް ބަސްތައް ކަލިމަތައް އެބަ ވަގަށް މި އަޑުއަހާ. އެ ދޮރު ﷲ ތަޢާލާ ދެން، އެ ﷲ ތަޢާލާ ދެނެވޮޑިގެންވާ ޙިކްމަތަކަށްޓަކާ އެކަން ކުރައްވާފައި އޮތީ އެ ޒަމާނުގަ. އެހެންނަމަވެސް އެއްކެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ވަޙީ ބާވާލައްވަން ވުމުން މި ހުރިހާ ދޮރުތަކެއް ބަންދުވެއްޖެ. އޭގެ ދެން އެމީހުން އެނގިއްޖެ ބިމުގަ ބޮޑު ކަމެއް ހިނގާކަން. ކޮބާހޭ މި އައި ބަދަލުގެ ސަބަބަކީ؟ ދެން އެ ވާހަކަތައް އާދެ ޖިންނު ސޫރަތުގަ އެމީހުން އެއްކެ މި މީހުންތަކެއް ފޮނުވަނީ، އެމީހުންނަށް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރުއާން ކިޔަވާ ވިދާޅުވަނިކޮށް ތިލާވަތު ކުރައްވަނިކޮށް އަޑުއިވެނީ. އެ ވާހަކަތައް ހަމަ ކީރިތި ޤުރުއާނުގަ އައިސް އެބަހުރި. ދެން ޝޭޚް މިއިންނަނީ ހަމަ މި ސޫރަތުގެ 26 ވަނަ އާޔަތް. މި އާޔަތުގަ މިއިންނަނީ، فأين تذهبون، ފަހެ ތިޔަބައިމީހުން ތިޔަދަނީ ކޮންތާކަށް ހެއްޔޭ؟ އެ މާނައަކީ މުޝްރިކުންނަށް، މައްކާގެ މުޝްރިކުންނަށް މި އަސްލު ސުވާލު ކުރަނީ، ޤުރުއާނަށް ފުރަގަސްދީފަ، ޤުރުއާން އަޑުއަހާ، ޤުރުއާނަށް ފުރަގަސްދީފަ ދެން ކޮންތާކަށް ތި ދަނީ؟ ތި ފުރަގަސްދީފަ ދެން ކޯއްޗަކަށް ތި ދަނީ އެނބުރި، އެނބުރި؟ އާދެ. އާދެ، ކީރިތި ޤުރުއާން، މި ކީރިތި ޤުރުއާން މިހާ ސާފުކޮށް ހައްގު އެބައިމީހުން ކުރިމަތީގަ ހުރިހާ ހުއްޖަތަކާ ދަލީލުތަކާ އެއްކޮށް ބަޔާންވުމަށް ފަހުގައިވެސް ކޮންތާކަށް ތިޔަބައިމީހުންގެ ސިކުނޑިތައް ކޮން ދިމާޔަކަށްހޭ ދިޔައީ؟ އެހެން ޤުރުއާނާ ދުރަށް ކޮން ދިމާޔަކަށްހޭ ދިޔައީ؟ ތިޔަބައިމީހުން ކޮން ތަނަކަށްހޭ ދާނީ ޤުރުއާން ދޫކޮށްފަ؟ އެހެން ނޫންތަ؟ އެމީހުން އަސްލު ހަގީގަތުގައި އެނގޭ އެ ޤުރުއާނަކީ އެއީ އިންސާނެއްގެ ބަހެއް ނޫންކަން. އެމީހުންގެ ތެރެއިން ބައެއް މީހުން މިސާލަކަށް ސިއްރިއްޔާތުގަ ޤުރުއާން އަޑުއެހުމަށްފަހު އެކަމަށް ހެކިވެފަ އެބަހުރި. އެހެންނަމަވެސް މިސާލަކަށް އެ ޝަރަފާ، އެ އޮންނަ މަޤާމާ، މަކާނަތު ގެއްލިދާނެތީވެ އެމީހުން އެއަށް އީމާން ނުވި. އެމީހުންގެ ތެރޭގަ މިސާލަކަށް ޤުރައިޝުންގެ ބޮޑުންގެ ތެރޭގަ ބައެއްފަހަރު މި އަޑުއިވޭ ސީރަތުގެ އަންނަތަން، މި ޤުރުއާން އަޑުއެހުމަށްފަހު މިސާލަކަށް ދިވެހިން ދިޔަ މޫނަކާގެން ނޫނޭ އެނބުރި ތި އަންނަނީ. އެހެން މޫނަކާގެންނޭ. ޤުރުއާން އަޑުއެހުމަށްފަހުގަ އެހެން މޫނަކާގެންނޭ ތި އަންނަނީ. އެހެން އެމީހުން އޭގެ މިސާލަކަށް އެމީހުން އެބަ އަމުރު ކުރޭ މައްކާއަށް އަންނަ މީހުންނަށް ކަންފަތަށް އުނގުރި ޖަހަން އެ އަޑު ނާހަން. ކޮންމެހެން އަޑު ނާހައްޗޭ. އަޑު އަހައިފިއްޔާ އެކެ އެމީހުންގެ ގަބޫލު ކުރާ ގޮތަށް މަގު ފުރެދޭ، އެއަށް އެބަ ތަބާވެވޭ، އެބަ އެނގޭ ހައްގު. އެހެންވެ މި ޢަރަބިންގެ ތެރެއިން ބައެއް މީހުން މައްކާއަށް އައުމުން، މައްކާއަށް އަންނަ ހިސާބުން ޤުރައިޝުން އެބަ އިންޒާރު ދޭ. ނަމަ ނަމަ އަޑު ނާހައްޗޭ، އަޑު އަހައިފިއްޔާ ދުވަސް ދިޔައީ އަނެއް ސިހުރެއް ޖެހިދާނެ. ދުރުކުރަން ވެގެން އެ ހިސާބަށް ދިޔުމުގެ ކުރިން ވެސް އެބައިމީހުން މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް ބައެއް އެގޮތަށް ވަޑައިގަންނަވާ ބައެއް ބޭކަލުން އޭގެ ފަހުން އެ އަޑު އަހައިގެން ހަމަ އިސްލާމް ދީނަށް ކީރިތި ޤުރުއާން އަޑު އަހައިފިނަމަ އެއީ ހައްގުކަން އެބަ ބަޔާންވެގެންދޭ. އެހެންނޫންތަ؟ މައްކާ މުޝްރިކުންނަށް އެނގޭ ހައްގުކަން. އެހެންނޫންތަ؟ އަނެއްކާ އެމީހުންގެ ބަހުން، ސާފު ޢަރަބި ބަހުން، އެމީހުން ދަންނަ ބަހުން މި މުޚާޠަބު ކުރެވެނީ. އެމީހުންނަށް އޭގެ އެންމެ އާޔަތެއްވެސް ހަދާލެވޭނެ ފަދަ، މާނައަކީ އެފަދަ ފުރިހަމަ އާޔަތްތަކެއް މި ބާވާލެއްވޭ. އެމީހުން ދަންނަ، އެމީހުން ބޭނުންކުރާ، އެމީހުންގެ ބަހުން. އެހެންނަމަވެސް އޭގެ އެންމެ އާޔަތެއް ވެސް އެމީހުންނަކަށް ހަދާނުލެވޭ. ހަމަ އެއާއެކީގަ ދަންނަންޖެހޭ ހަގީގަތަކީ އަރަބިން މަޝްހޫރުވެފަވަނީ ފަސާހަތްތެރިކަމާ މިކަމުގަ ކުރިއަރާ ދިޔަ ބަޔަކަށް. ހަމަ ކޮންމެ ކަމަކަށް ވެސް ޅެން ހަދާ، ޅެން ބަހުރުވަން ވާހަކަ ދައްކާ، އެ ހަދަނީ. އެހެންނަމަވެސް ޤުރުއާނުގެ އެންމެ އާޔަތެއް ދަންނަވެސް އެންމެ ކުރު އާޔަތެއް އެ މިންވަރުވެސް އެމީހުންނަކަށް ނުގަނެވުނު. އޮތީ ކީރިތި ޤުރުއާން މި ޗެލެންޖަކީ ހަމައެކަނި އެ ޒަމާނަކު ﷲ ތަޢާލާ ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފައި މި މުއްދަތު ތެރޭގަ މި ގެނަސް، މީގެ އާޔަތެއް ނުވަތަ ސޫރަތެއް ގެނައްސިއްޔާ އެގޮތަކަށް ނޫން ޗެލެންޖް މި މުޅި އެއްވެސް މުއްދަތެއް ނެތި މި ޗެލެންޖުގެ ވަރުގަދަކަން ހަގީގަތުގަ މި ހާމަވެގެން ދަނީ. ދެން ﷲ ތަޢާލާ އެބައިމީހުންނަކީ އޭރު އަރަބި ބަހުގަ ބަލާޣަތްތެރިކަމުގެ ގޮތުން ފަސާހަތްތެރިކަމުގެ ގޮތުން އެންމެ މަތީ ދަރަޖާގަ ތިބި މީހުން. އެހެންނޫންތޯ؟ އެހެންވީމަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެބައިމީހުންނަށް ޗެލެންޖް ކުރުމަށްފަހުގަ ދެން އެބަ އޮވޭ އަންގާ، وَإِن لَّمْ تَفْعَلُوا، ތިޔަބައިމީހުންނަށް ނުވެއްޖެ ކަމުގައި ވާނަމަ، وَلَن تَفْعَلُوا، ދެން ދުވަހަކުވެސް ނުވާނެ އެކަމެއް ނޫންތޯ؟ ދުވަހަކުވެސް ނުވާނެ އެކަމެއް. މުޅި ގިޔާމަތަށް ދާންދެން މި ޗެލެންޖް އެބައޮތް އެހެންނޫންތޯ؟ އާދެ، އެހެން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މީގެން ޤުރުއާނުގެ އިޢުޖާޒީ ހަގީގަތް، މާނަ ޤުރުއާނުގެ އާޔަތެއްވެސް ގެންނާކަށް ނުކެރުނު، އެމީހުންނަކަށް ނުގެނެވުނު. އެހެންމަ މި ޤުރުއާން ޤިޔާމަތާ ހަމަޔަށް ﷲ ތަޢާލާ ރައްކާތެރި ކުރައްވާފަވަނީ އެކަލާނގެ ވަޙީ ބަސްފުޅު މި ހިދާޔަތުގެ ގޮތުގަ ބާވާލެއްވި ފޮތެއް. އެ ފޮތުން، މާނައަކީ މި ފޮތުން ޤުރުއާނުން ހިދާޔަތު ހޯދަން އުޅޭ މީހަކަށް ހިދާޔަތު ލިބޭނެ. ދެން ﷲ އެހެން މި ވަޙީ ކުރައްވަނީ، إِنْ هُوَ إِلَّا ذِكْرٌ لِّلْعَالَمِينَ. ޢާލަމްތަކަށް ހަނދާން ކޮށްދިނުމެއް ކަމުގަ މެނުވީ އެ ޤުރުއާނެއް ނުވޭ. އެހެން ﷲ ތަޢާލާ މި އަސްލު އެބައިމީހުންނަށް މި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، މި ޤުރުއާނަކީ އިންސީންނާ ޖިންނީންނަށް އެމީހުންނަށް އަސްލު ﷲ ތަޢާލާ ހަނދުމަކޮށްދިނުމަށްޓަކާ، އެއިން އެމީހުން އެވަރެއް ހާސިލު ކުރުމަށްޓަކާ، އެމީހުން ނަޞޭޙަތް ލިބި މަންފާ ހާސިލު ކުރުމަށްޓަކާ ބާވާލައްވާފަ ފޮތެކޭ. އެ ހަނދުމަ ކުރާ މީހަކަށް ހުރި ހަނދުމަ ކޮށްދިނުމެއްގެ ގޮތުގަ ﷲ ތަޢާލާ މި ސިފަ ކުރައްވަނީ. މި އާޔަތުން ދޭހަވަނީ، إِنْ هُوَ إِلَّا ذِكْرٌ لِّلْعَالَمِينَ. މި އާޔަތު އެބަ ދޭހަ މި ޢާލަމީ ރިސާލަތެއްކަން އެހެންނޫންތޯ؟ ކީރިތި ޤުރުއާނަކީ ހަނދާންކޮށްދިނުން ނުވަތަ ޒިކުރެއްކަން މުޅި ޢާލަމްތަކަށް. ހަމައެކަނި އޭރުގަ އުޅުނު މީހުންނަކަށް ނޫން، ހަމައެކަނި ޢަރަބިންނަކަށް ނޫންކަން މުޅި އެންމެހާ ޢާލަމްތަކަށް، ޖިންނީންނާ އިންސީން އެހެންނޫންތޯ؟ މި ޤުރުއާނަކީ ހަނދާންކޮށްދިނުމެއްކަން މި އާޔަތުން އެބަ ހާމަކޮށްދޭ. ހަމަ އެގޮތަށް އަޅުމެން ހަމަ އޭގެ މިސާލަކަށް މި ޒަމާނުގަ މި ހަމައެކަނި ޤަބޫލުވެވޭނެ ދީނަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގެ އިސްލާމް ދީން. އެހެންވީމަ މިސާލަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޤުރުއާން ބާވާލެއްވުމަށްފަހުގަ ދެން ބަޔަކު ތިމަންނަ ވާ ނަޞާރާއެކޭ، ސަމާވީ ދީނެކޭ، ﷲ ތަޢާލާ ބާވާލެއްވި ދީނެކޭ، ނުވަތަ ޔަހޫދީއެކަށޭ، ތިމަންނަ ވާނެ އެހެން ބުނެގެން އެ އުޅޭ މީހާ އޭނަ ކިބައިން ޤަބޫލު ނުކުރެއްވޭނެކަން ހަމަ މި އާޔަތުގެ އަލީގަ ދޭހަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ، އަދި ކީރިތި ޤުރުއާނުން އެނގޭ ގޮތުގަ، ﷲ ތަޢާލާ ވަނީ ޤުރުއާން ބާވާލެއްވުމުން އިސްވެދިޔަ ހުރިހާ ފޮތްތަކެއް މަންސޫޚު ކުރައްވާފަ. ދެން އެއަށްފަހު ﷲ މި ވަޙީ ކުރައްވަނީ، لِمَن شَاءَ مِنكُمْ أَن يَسْتَقِيمَ. ތިޔަބައިމީހުންކުރެ ތެދުމަގު އެދޭ މީހާ އެ ތެދުމަގު ލިބިގަންނާށޭ. އެ މާނައަކީ ތެދުމަގު އެ ބޭނުންވާ މީހާއަށް ހުރި ތެދުމަގެކޭ މީ. އެހެންނަމަވެސް އޭނަ މަޖުބޫރު ކުރުމެއް ނެތޭ. އޭނަ އަމިއްލައަށް ތެދުމަގު ގަބޫލުކޮށް، މި ޤުރުއާނުގަ ވަނީ ތެދުމަގު، ޤުރުއާނު މަގު ދައްކާދެނީ އެންމެ ތެދުމަގަށް، ތެދުމަގަށް ވެސް އެންމެ ތެދުމަގަށް. إِنَّ هَٰذَا الْقُرْآنَ يَهْدِي لِلَّتِي هِيَ أَقْوَمُ. ﷲ ވަޙީ ކުރައްވަނީ. މި ޤުރުއާނު މަގު ދައްކާދެނީ އެންމެ ތެދުމަގަށޭ. އެހެންވީމަ އެ ތެދުމަގު ލިބޭނޭ، އެ ތެދުމަގު ހޯދަން އުޅޭ މީހަކަށް. އެހެންނަމަވެސް އޭނަ އެބަޖެހޭ މަސައްކަތެއް ކުރަން، ތެދުމަގު ހޯދަން މަސައްކަތް ކުރަން. ދެން އެހެންނަމަވެސް ﷲ ތަޢާލާ މަޖުބޫރެއް ނުކުރައްވާ ޚަލްޤުތަކުންނަށް. އޭނަ މިސާލަކަށް ކާފިރުވާ މީހާ، އޭނަ ބޭނުން ވުމުން އޭނަ ކާފިރުވެގެން ދަނީ، އޭނަ ﷲ ތަޢާލާ ކިޔަމަންތެރިވާން ބޭނުން ނުވުމުން. އެހެނަސް ހުރިހާ ގޮތެއްގަވެސް، އަނެއް މާނައަކީ، ﷲ ތަޢާލާގެ އިރާދަފުޅުން ބޭރުވެގެންދާ އެއްވެސް ކަމެއް ޢާލަމުގަ ނުހިނގާނެ. لِمَن شَاءَ مِنكُمْ أَن يَسْتَقِيمَ. ތިޔަބައިމީހުންގެ ތެރެއިން ސީދާ މަގަށް، ސީދާ ވެގަންނަން ބޭނުންވާ މީހަކަށް ޒިކުރެއް އެހެންނޫންތޯ ޤުރުއާނަކީ މީ. ކީރިތި ޤުރުއާނަކީ. އެހެންވީމަ މި އެ މީހާ އެ ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އެގޮތަށް މަސައްކަތްކޮށްފިނަމަ ﷲ ތަޢާލާ ތެދުމަގު ދައްކަވާނެ. އެހެންނޫންތޯ؟ މި ބައެއް މީހުން ބުނާ އެއްޗެއް މި ދީން އޮޅިއްޖެ މިސާލަކަށް ނޭނގޭ މިހާރު ވާނެ ހައްގެއް ބާތިލެއް. އެހެންނަމަވެސް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، وَالَّذِينَ جَاهَدُوا فِينَا لَنَهْدِيَنَّهُمْ سُبُلَنَا. އެހެން ތިމަން އިލާހުގެ މަގަށް ގަދައަޅާ މަސައްކަތްކޮށްފި ކަމުގަ ވާނަމަ، ތިމަން އިލާހުގެ މަގަށް ތިމަން އިލާހު އެމީހާ މަގު ދައްކަވާނަމޭ. މީ ހައްގު ބަސްފުޅެއް. އެހެންވީމަ އެގޮތަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ ﷲ ތަޢާލާ އެމީހަކަށް މަގު ދައްކަވާނެ. އަދި އެއްވެސް ޝައްކެއް ނެތް މި ޤުރުއާނަކީ ﷲ ތަޢާލާ ހިދާޔަތް ދެއްކުމަށްޓަކާ ބާވާލެއްވި ފޮތެއް. އެހެންވީމަ ޤުރުއާން ކިޔަވާ. އަޅުމެންނަށް މިހާރު އެބަ މިސާލަކަށް އަޅުމެންނަށް އެބަ މި ވީޑިއޯތަކާ އެކަންތައްތަކުގަ އެބަ ޤުރުއާން ތަރުޖަމާ ކިޔާ، މާނައަކީ އެކި ބަސްބަހުން، އިނގިރޭސި ބަހުންނާ އަދި އެނޫންވެސް ބަސްތަކުން ހަމަ ޤުރުއާން ކިޔަވާ މީހުންނަށް އެ ފަހުން އެއީ ތެދު ފޮތެއްކަން ގަބޫލުކުރެވި އީމާންވެގެން ދާ ތަން އެބަ ފެނޭ. އެތަކެއް ބަޔަކު އިސްލާމް ދީނަށް ވަންނަމުން ދަނީ، ޚާއްޞަކޮށް ޔޫރަޕްގެ އެ ބައްރުގަ އެތަކެއް ބަޔަކު އިސްލާމް ދީނަށް ވަންނަނީ ޤުރުއާނުގެ ސަބަބުން. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑުމެންނަށް ފެންނަ ހަގީގަތް، އަޅުގަނޑުމެން އަތުގައި ތެދުމަގަށް މަގުދައްކާދޭ ފޮތެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާން ފައްޓަވަމުން ވެސް ވަޙީ ކުރައްވަނީ، ذَٰلِكَ الْكِتَابُ لَا رَيْبَ فِيهِ. މި ފޮތަކީ އެއްވެސް ޝައްކެއް ނުވާ، އެއްވެސް ޝައްކެއް ނުވާ ފޮތެއް. هُدًى لِّلْمُتَّقِينَ، ތަޤްވާވެރިންނަށް ހުރި ހިދާޔަތެކޭ. މާނައަކީ ﷲ ތަޢާލާގެ ޢަޛާބަށް ބިރުވެތިވާ، އެ ރައްކާތެރިކަން ހޯދާ މީހުންނަށް ހުރި ހިދާޔަތެކޭ. އެމީހުންނަށް މި ފޮތުން އެ ހިދާޔަތުގެ މަގު ލިބޭނެ ކަމެއް، އެ ލިބޭނެ ކަމުގެ ޔަޤީންކަން. އެ ތެދުމަގު ހޯދަން އުޅޭ މީހާޔަށް ﷲ ތަޢާލާ މިއޮތީ އެ ތެދުމަގު ވަރަށް ރީއްޗަށް ބަޔާން ކުރައްވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ އުއްމަތަށް ވަދާޢު ވިދާޅުވެ ދެއްވާ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ ނުވަތަ އިރުޝާދު ދެއްވަނީ ތިމަގެފާނު މި ދަނީ ދޭއްޗެއް ދޫކުރައްވާފައޭ. ﷲގެ ފޮތާ އެކަލޭގެފާނުގެ ސުންނަތޭ. މި ދޭތީގެ ހިފަހައްޓައިފި މީހާ މާނައަކީ މަގުފުރެދިގެން ނުދާނެ ކަމުގެ ގެރެންޓީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެވަނީ އުއްމަތަށް ދެއްވާފަ. އާދެ، އެކަލޭގެފާނު ދޫކުރައްވާފަ ޙައްޤާމެދު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އޮވޭ އެ މަގުގެ ނުވަތަ ޙައްޤު ރޭގަނޑަށް ދުވާލު ފަދަ އެހާވެސް ސާފު މަގަކަށް އެކަލޭގެފާނު މީސްތަކުން ދޫކޮށްލައްވާފަ ދިޔަ، އެހެން ނޫންތަ؟ މާނައަކީ އޭނަޔަށް އޮޅިގެން އުޅޭކަށް ނުޖެހޭ. ދީނަށް އެކަ ކުރަންވީ ކިހިނެއްކަމެއް އުޅެންވީ ނޭނގިގެން. މިސާލަކަށް މީސް ހަމަ އަޅުގަނޑުމެން ދައްކާލަން ޖެހޭ ވާހަކަ އިނގޭތޯ. މިސާލަކަށް ބޭފުޅުން ބުނާނެ، ދީނަށް ނޫޅެން، މިސާލަކަށް ދީނީ ކަންތައްތަކަށް ފަރުވާ ނުބަހައްޓާ، ނަމާދުވެސް ނުކޮށް އުޅޭ. ބުނާ މިސާލަކަށް މިވެނި ކަމަކާ މެދު ސުވާލު ކުރީ މިހެންނޭ ބުނީ. މިހާރު އޮޅިއްޖޭ ތިމަންނޭ. މާނައަކީ ދެން އޭނަ ބައެއް ހާލަތުގައި ނަމާދުވެސް ނުކުރޭ ރަނގަޅަށް. ފަރުޟު ފަސް ނަމާދުވެސް ނުކުރޭ. އެހެންވީމަ މިސާލަކަށް މީނަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ، ފަރުޟު ކަންތައްތަކަށް ރައްކާތެރި ނުވާ މީހާ، ހުއްޖަތެއް ގޮތުގަ އޭގެން ދީނަށް އުޅެންވީގެން އޮޅިއްޖިގެން މީނަ މި އަސްލު މި އުޅެނީ. އެހެންނަމަވެސް އަސްލު ހަގީގަތުގަ ދީން މިއޮތީ ވަރަށް ސާފުކޮށް ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަ. ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް މިއޮތީ އަޅުގަނޑުމެންގެ އަތުގަ މިއަދު. އެހެންވީމަ އެ ދޭތީގެ ހިފަހައްޓައިފި މީހާ އޭނަ މަގުފުރެދިގެން ނުދާނެ ކަމުގެ ގެރެންޓީ ޖާމިނުކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެވަނީ ދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ މީގެ ހިފުން އެނޫން ގޮތެއް، އަޅުގަނޑުމެންނަށް މާނައަކީ މިންޖުވާނެ އެނޫން ގޮތެއް ނެތް އަޅުގަނޑުމެންނަކަށް. އެހެން ނޫންތޯ؟ ދެން އެއަށްފަހު ﷲ ތަޢާލާ ވަޙީ ކުރަން، وَمَا تَشَاءُونَ إِلَّا أَن يَشَاءَ اللَّهُ رَبُّ الْعَالَمِينَ. ޢާލަމްތަކުގެ ވެރި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ. އަދި މި ކުރީ އާޔަތުގަ ﷲ މި ވަޙީ ކުރައްވަނީ، މި لِمَن شَاءَ مِنكُمْ أَن يَسْتَقِيمَ، ތިޔަބައިމީހުންގެ ތެރެއިން ތެދުމަގު އެދޭ މީހާ، ތެދުމަގު ހޯދަން އެދޭ މީހާ، އޭނަ ތެދުމަގަށް އެދޭށޭ، ސީދާ މަގުގަ ހިފަހައްޓާށޭ، ތެދުމަގު ހޯދާށޭ. އެއަށްފަހު މި އާޔަތުގަ، މި ޖެހިގެން އިންނަ އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، ﷲ ތަޢާލާ އިރާދަ ކުރެއްވުމުން މެނުވީ ތިބައިމީހުން އެއްވެސް މީހަކަށް، މާނައަކީ އިރާދަފުޅުން ބޭރުވެގެނެއް ނުދެވޭނެކަން. އެހެންވީމަ ﷲ އޭނަ މިސާލަކަށް ތެދުމަގު ހޯދުމަށް މަސައްކަތްކޮށް، މި މަސައްކަތް ކުރަނީ، ﷲ އެކަމުގެ އިރާދަ ދެއްވީމަ އޭނަޔަށް މި ތެދުމަގު ލިބެނީ. އެހެންވީމަ ޢިލްމުވެރިން އަސްލު މި އިރާދަފުޅު، ﷲ ތަޢާލާގެ އިރާދަފުޅު ދެބަޔަކަށް ބައްސަވާލައްވާ. އެއީ ކައުނީ އިރާދަޔާ ޝަރްޢީ އިރާދަ. ޝަރްޢީ އިރާދަފުޅަކީ އެއީ ﷲ ތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކަންތައްތައް. އެހެންވީމަ ﷲ ތަޢާލާ ލޯބިވޮޑިގަންނަވާ އަޅާ އިސްލާމްވުމަށް، އީމާންވުމަށް، ދީންމަތީގަ ސާބިތުވުމަށް، އެއިލާހު އޭނައަށް އަމުރުކުރައްވާފައިވާ ފަރުޟުތަކާ، ވާޖިބުތަކާ މިކަންތައްތައް ކުރުމަށް، ޙަރާމް ކަންތައްތަކުން ދުރުވުމަށް ﷲ ތަޢާލާ ލޯބިވޮޑިގަންނަވާ. އެހެންނަމަވެސް، މި ޝަރްޢީ އިރާދަ، ﷲގެ ލޯތްބާ ގުޅިފައިވާ ކަންތައްތައް، އިލާހު ލޯބި ކުރައްވާ ކަންތައްތައް. އެހެންނަމަވެސް ކައުނީ އިރާދަ، މިސާލަކަށް ކާފަރުވާ މީހާ ކާފަރު ވަނީވެސް، ﷲ ތަޢާލާ އެގޮތަށް އޭނަ ނިންމަވާފަވަނީ ނުވަތަ އިރާދައިގެ ތެރޭގަ ވަނީ. އެހެންވީމަ ﷲ ތަޢާލާގެ އިރާދަފުޅުން ބޭރުން ނުހިނގާނެ. އެކަމަކު ﷲ ތަޢާލާ ލޯބިވޮޑި ނުގަންނަވާ އޭނަ ކާފިރުވުމަކަށް. ﷲ ޤުރުއާން ބާވާލައްވާ، ނަބިއްޔުން ފޮނުއްވާ، ރަސޫލުން ފޮނުއްވާ، އެބޭކަލުންގެ މައްޗަށް ފޮތް ބާވާލެއްވީ އޭނަ އެކެ މި ފޮތުގެ ހިފައިގެން ތެދުމަގު ޙާޞިލު ކުރުމަށްޓަކާ. އެހެންނޫންތޯ؟ އަދި ﷲ ތަޢާލާގެ އިރާދަފުޅުން ބޭރަކުން އެއްވެސް ކަމެއް ނުހިނގާނެ. އެއިލާހުގެ އިރާދަޔަށް ތަބާވަމުން ދާނެ. އެހެންނޫންތޯ؟ އަނެއް ކައުނީ އިރާދަޔަކީ ﷲ ތަޢާލާ މި ކައުނުގަ ހިންގަވާ ކަންތައްތައް، އެ ކަންތައްތައް މިސާލަކަށް ﷲ ތަޢާލާ އެ ކަންތައްތަކަށް ލޯބި ނުކުރައްވާ ކަންތައްތައް ވެސް ކައުނުގަ އިރާދައިގެ ތެރޭގަ ހިމެނިދާނެ، އެހެން ނޫންތޯ؟ އާދެ، ކައުނީ ސުންނަތައް މިސާލަކަށް. ކައުނީ ސުންނަތައް މިސާލަކަށް، އެހެން ނޫންތޯ؟ މިސާލަކަށް، އެހެންނަމަވެސް އޭގަ މަސްލަހަތު އޮންނަ ކަންތައްތައް، އެހެން ނޫންތޯ؟ މިސާލަކަށް. އާދެ، އޭގެ އަޅުމެންނަށް، އާދެ، ވަރަށް މުހިއްމު ނުކުތާއެއް އިނގޭތޯ. އަޅުމެންނަށް ހުރިހާ ކަމެއްގެ ޙިކްމަތެއް އަޅުމެންނަކަށް ނޭނގޭ. އެހެންވީމަ މިސާލަކަށް، އަޅުމެންނަށް މި ހުރިހާ ކަމެއްގެ ޙިކްމަތެއް އަޅުމެންނަށް ނޭނގޭ. ހުރިހާ ކަމެއްގެ ޙިކްމަތް ދެނެވޮޑިގެން ވަނީ ﷲ ތަޢާލާ. އެ މަސްލަހަތެއް އޮންނާނެ، ޙިކްމަތެއް އޮންނާނެ ހުރިހާ ކަމެއްގެ ވެސް. އެހެން ނޫންތޯ؟ މިސާލަކަށް މީހަކު ބަލިވުން ނުވަތަ މުސީބާތެއް ނުވަތަ ކުރިމަތިވުން، އެހެން ނޫންތޯ؟ މިކަންތައްތައް މީ ބޭރުފުށުން ބަލާ ރަނގަޅު ކަންތައްތައް ގޮތެއް ނޫން މި ފެންނަނީ. އެހެންނަމަވެސް އޭގަ މަސްލަހަތެއް އޮތީމަ ﷲ ތަޢާލާ އެގޮތަށް، ﷲ ތަޢާލާ އިރާދަފުޅުގެ ދަށުން އެފަދަ ކަންތައްތައް މިންވަރު ކުރައްވާ، އެހެން ނޫންތޯ؟ އާދެ، ހަމަ އެއީ ބައެއްފަހަރު މިސާލަކަށް އޭނަ މުސީބާތްތަކާ ކަންތައްތަކާ މި ﷲ ތަޢާލާ މި މެދުވެރި ކުރައްވަނީ އިމްތިޙާނު ކުރުމަށްޓަކައި. އޭގެ ތެރެއިން ކޮބައިތޯ އީމާންކަމުގެ އިޚްލާޞްތެރިވާ މީހުން. މިސާލަކަށް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، "ولنبلونكم بشيء من الخوف." ތިޔަބައިމީހުން ބިރުވެރިކަމާ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين." މި ބިރުވެރިކަމާ، ބަނޑުހައިހޫނުކަމާ، މޭވާތައް އުނިކުރައްވުމާ، އަދި މިފަދަ ކަންތައްތަކުން ﷲ ތަޢާލާ އިމްތިޙާނު ކުރައްވޭ. ދެން އެއަށްފަހު ވަޙީ ކުރަން، "وبشر الصابرين." ކެތްތެރިވާ މީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ. ދެން ހަމަ އެގޮތަށް، "الذين إذا أصابتهم مصيبة،" އެބައިމީހުންނަށް މުޞީބާތެއް ޖެހިއްޖެ، އެބައިމީހުން ބުނާނެ، "إنا لله وإنا إليه راجعون." އެގޮތަށް އެބައިމީހުން ބުނާނެ، "أولئك عليهم صلوات من ربهم ورحمة." އެބައިމީހުންގެ މައްޗަށޭ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމާ ރަޙްމަތް ހުރީ. "وأولئك هم المفلحون." އެބައިމީހުންނޭ މި ކާމިޔާބު ވަނީ. އެހެންވީމަ މި އަސްލު ޝަރުޢީ މާނަޔަކީ ދުނިޔޭގެ ހިނގާ ހުރިހާ ކަމެއްގައިވެސް އަޅުމެން ހިތް އެދޭ ކަންތައްތަކާ ހިތް ނޭދޭ ކަންތައްތަކުގައިވެސް މަސްލަހަތުތަކެއް ﷲ ތަޢާލާ ލައްވާފަވޭ، ޙިކްމަތްތަކެއްވޭ. އަޅުމެންނަށް ބައެއް ޙިކްމަތްތައް އެނގިދާނެ، ޙިކްމަތްތައް ނޭނގުން ކަމުގައި ވީނަމަވެސް، ﷲ ތަޢާލާގެ އިރާދަޔަށް އަޅުމެން މާނަޔަކީ އެކަމަށް ޤަޟާ ޤަދަރަށް ރުހި ޤަބޫލުވާން ޖެހޭނެ. އެހެން ނޫންތޯ؟ އާދެ، ހަމަ މިހާ ހިސާބުން އަޅުމެން މި ޕްރޮގްރާމް ކުރުކޮށްލަނީ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.